오늘의 이야기. 저기 나무 있다. 나무를 발견하자 서슴없이 바다로 들어가 버리는 이 사람. 오, 나무야. 나무랑 대화도 해버리는 사람. 짜잔. 나무 자랑하는 사람. 우와, 예쁘다. 맨날 나무 예쁘다는 사람. 오, 이봐, 멋있지? 나한테 나무 멋있냐고 물어보는 사람. 다 젖었네. 다 젖어도 나무만 보면 바다에 들어가는 사람. 가자. 이 나무로는 또 뭘 만들지 모르겠는 사람.